ครับพี่น้อง ตำปีกล้วยเด้อครับเด้อ ตำปีกล้วยกับบ่าวกึ้นนี่มื้อนี้ ลองตำปีกล้วยดูนะครับเพื่อนๆ แซ่บบ่พี่น้อง มาลองมา ว่าบ่าวกึ้นมีเมนูพิเศษพี่น้อง นี่เลย บ่าวกึ้นว่าสิตำปีนะพี่น้อง มื้อนี้ ผู้ใดเคยกินไหมครับ ตำปีนะครับ นี่ บ่าวกึ้นมาเก็บปีที่นี่ บ่าวกึ้นสิตำปีเด้อพี่น้อง มีหัวหนึ่งพอดีครับ เป็นปีน้ำว้านะครับ ปีกล้วยน้ำว้า พอดี พอดีตำเลยพี่น้อง นี่ ไป เราไปตำปีกันเพื่อนๆ เก็บมะนาวหลังบ้าน มะนาวบ่าวกึ้นหลังบ้านก่อนพี่น้อง ไปใส่ตำปี ไปใส่ตำปีก่อน นี่ เอาสองลูกพอพี่น้อง มะนาว เฮาได้ปีมาแล้วพี่น้อง เฮาก็สิมาปาด มาส้อมเนาะ มาปาด มาส้อมเอาพี่น้อง เอาแต่ตัวที่อ่อนๆ เนาะ แข็งเฮาก็กินบ่ได้พี่น้อง เอาตัวอ่อนๆ นี่ พอดีกินเนาะ บ่ต้องตำหลายพี่น้อง ตำพอดีกิน นี่ ส่ำนี้ประมาณนี้นะพี่น้อง นี่ ได้ประมาณนี้นะพี่น้อง ไป เอาไปเตรียมล้างก่อนพี่น้อง ล้างก่อน ล้างก่อน ล้างปีก่อน ไป เอาไปเตรียมวัตถุดิบ มีมะนาวด้วย มาเพื่อนๆ เรามาดูวัตถุดิบของเราก็มีพริก มีมะนาว มีมะเขือเปราะ มะเขือขาว มีมะขามเปียกนะครับ ตำปีเราต้องใส่มะขามเปียกแทนมะเขือเทศนะครับ มา เรามาลงมือเลยพี่น้อง ขั้นตอนแรก ใส่นี่ก่อนพี่น้อง ขั้นตอนแรกใส่พริกกระเทียมก่อนนะครับ เพิ่มความหอมนิดหน่อยพี่น้อง ใส่กระเทียมจักกีบหนึ่งเนาะ ใส่กระเทียมตำเลยพี่น้อง ปกๆ เลย ใส่มะขามเปียกลงไปก่อนนะครับ แล้วเราก็ใส่ปีเนาะ ใส่ปีลงไปนะครับ สับปีลงไปเลยพี่น้อง ตำปีได้มื้อนี้ จะเป็นยังไงเนาะพี่น้อง ตำปี และรสชาติจะเป็นยังไง ปีเลยพี่น้อง เคยตำอยู่บ่พี่น้อง ใครเคยตำเคยกินบ้าง คอมเมนต์มาบอกด้วยนะครับ ตำเลยพี่น้อง ตำให้เข้ากับมะขามเปียกก็ได้ ตำให้เข้ากับมะขามเปียกยังไงพี่น้อง เข้าที่แล้วมาอันนั้นเลยพี่น้อง มาปรุงเลย ใส่มะเขือ จริงๆ เขาใส่มะเขือนั่นเลยพี่น้องนี่ ที่จริงใส่มะเขือสุกนะก็ได้นะครับ นี่เฮาบ่มีมะเขือ นั่นเฮาก็สิปัดกับฝาดเนาะ ใส่มะนาวเข้าไปครับ ใส่มะนาวเข้าไปพี่น้อง ใส่บ่ทันหลาย มันหนึ่งก่อนเนาะ ใส่ลูกหนึ่งก่อน เพราะว่ามีมะขามเปียกอยู่ เพราะว่ามีมะขามเปียกก่อน โขลกให้เข้ากันก่อน จักสิเป็นยังไงพี่น้อง มาปรุง ครับเพื่อนๆ บัดนี้เฮามาปรุง ใส่ปลาร้า ใส่ปลาร้าต้มสุกปลาขวดฝาแดงเลยครับ ใส่น้ำตาล ใส่น้ำตาลแล้วแต่ความชอบนะครับ ผงนัว ผงนัว อูมามิ ใส่เข้าไป อู้ หอมขนาดพี่น้อง กล้วยหอมคือกล้วยนะครับพี่น้อง เนาะเบิ่ง ตำปีกล้วย ซิมบ่พี่น้อง แซ่บ แซ่บพี่น้อง สุดยอด ไปก่อน เนาะ ตำปีกล้วยแซ่บ เพิ่มสีสันจักหน่อยพี่น้อง ใส่ชีหอม ต้นหอม แล้วก็ผักชีฝรั่งใส่เข้าไป กล้วยเฮาเนาะ เคยเห็นแต่สุกพี่น้อง ลองมาตำสดๆ แซ่บคือกันพี่น้อง ตำสดๆ นะครับ เรียบร้อยพี่น้อง เรียบร้อยแล้ว พี่น้อง บาดนี้ มาเท มาเท บาดนี้ ผักเมี่ยงเฮาก็สิมีใบชะพูหรือผักอีเลิศ บุ้งยอดนะ ผักบุ้งยอดนะพี่น้อง และก็มะเขือ เข้ากันดีพี่น้อง มาเบิ่งพี่น้อง ตำปีกล้วยบ่าวกึ้นนะพี่น้อง ว้าว พี่น้อง ตำปีกล้วยเด้อ ตำปีกล้วยนะครับ นี่พี่น้อง ตำปีกล้วยแซ่บๆ เด้อ พี่น้อง ตำปีกล้วยเลยครับเด้อ ตำปีกล้วยกับบ่าวกึ้นนี่มื้อนี้ ลองตำปีกล้วยดูนะครับเพื่อนๆ แซ่บบ่พี่น้อง มาลองมา ว่า